일단은 마리네이드를 할게요. 마리네이드. 허브솔트하고 기름을 발라줘라. 예, 그거 할게요. 진돌이 좀 짧게 낼게요. 지금 음식 해야 되기 때문에. 이리 진돌이. 됐어? 형 요리해야 되니까, 진돌아. 아, 이거 쉽네, 쉬워. 자, 허브솔트가 준비되어 있고요. 냉장 소고기인데, 이거는 척 아이롤이라고 해요. 척 아이롤. 척 아이롤 부분입니다. 이 손에서 열이 나기 때문에 이거 빨리빨리 진행을 해야 됩니다. 핏물을 이걸로 항상 물에다 씻으면 안 돼요. 물에다 씻으면 안 되고, 아이돌인 척, 그렇지. 이렇게 해서 이렇게 핏기를 이렇게 타올로 닦아주는 겁니다. 자, 솔트를 쳐줄게요. 자, 솔트 쳐먹어라. 솔트 쳐먹어라. 야, 덜. 자, 이제 손으로 슬슬 문질러 볼까요? 아니, 이거 뭘로 문질러지? 여러분, 이거 뭘로 문질러야 돼? 외모는 손범수예요? 손범수. 네. 오늘 범수로 다 하자. 범수로. 오늘 범수로 합시다. 예. 김범수. 하나 투수 김범수. 예. 예, 김범수도 있고 손범수도 있고 범수 맞습니다. 이거 기름 많이 넣어도 돼. 나트륨? 나트륨 범벅이에요? 이게 허브솔트인데, 그게 제가 전에 먹어봤는데, 이 소금에다가 허브가 많이 섞인 거예요. 그래서 많이 짜진 않더라고요. 손으로, 음식은 손맛이거든요? 근데 손이 열이 있어서 안 되긴 하는데. 그냥 해. 음식은 손맛이라 그랬어. 음식은 손맛. 네, 손맛. 원래 여기다 올리브 오일을 넣으라고 했는데, 올리브 오일이 없습니다. 그건 올리브 오일은 귀족들이 먹는 거예요. 우리는 카놀라유. 예. 깜짝 놀라요. 카놀라유. 야, 이거는 카놀라유입니다. 여기다 왜 지름 뿌리는지 아시는 분? 요거 좀 난이도가 있거든요. 여기다 왜 기름 뿌리는지 깐깐님 오시면 알겠다. 깐깐님은 여기다 왜 기름 뿌리는 줄 알아. 허겄다. 망쳤다. 조금씩 싸서 말려, 그냥. 기름도 이렇게 손으로. 이 기름을 왜 발라주냐 하면은 아마 다 아실걸요? 육즙 빠져나가지 말라고. 육즙 빠지지 말라고. 이렇게 해서 센 불에다가 앞뒤로 확 구워버리면 육즙이 안 빠집니다. 양파는 좀 크게 썰을게요. 이렇게 썰을까? 이렇게 썰을까? 이렇게 썰어보자, 이거는. 써는 사람 마음입니다.
그러면 다음 선수는 토마토하고 원래 방울토마토 하라는데 방울토마토가 없어. 그래서 큰 거 하는 겁니다. 대략 하면 돼요. 이렇게. 하빈댕님이 별풍선 1개를 선물했습니다. 이? 뭐, 할 말 있어, 나한테? 동그랗게 썰어야 하는데 아까 동그랗게 썰다가 난 좀 특이하게 하고 싶어서 그래. 좀 특이하게 하고 싶어서. 내가 아까 그랬잖아. 남들이 다 예스 할 때 나는 노. 이것도 그러면 이건 동그랗게 썰을게, 그럼. 가지는. 비 온다. 예. 야, 비 온다, 비 와. 아이, 뭔 비냐, 또. 아이. 하느님하고 나하고 궁합이 안 맞아? 아, 이거 하느님하고 궁합이 안 맞다니까, 내가. 야, 이거 하면 며칠 먹겠다. 이 양파에서 나오는 이 향하고, 이 각종 얘는 채소들이 어우러진 향이 이게 맛이 괜찮거든요. 요 정도. 워낙 양이 많습니다, 이게. Oh, it's very delicious. unbelievable, 맞아. unbelievable. 이건 믿을 수가 없는 맛이다, 진짜. 이 맛을 어떻게 믿어? 이건 믿을 수가 없는 맛이야. 이 버터 넣은 것도 이거 대단한 그 테크닉인 것 같아요. 여러분, 건배, 잔을 높이 들어라. 진짜 판타스틱한데, 진짜. 이 정도입니다. 어떠세요, 요거? 요 느낌입니다. 육즙이 살아있다. 그지? 육즙 인정? 여러분, 육즙 인정이죠? 육즙 잘 가뒀죠? 육즙 잘 가두었습니다. 앞뒤로 센 불로 앞으로 1분, 뒤로 1분. 그랬더니 딱 육즙이 딱 가둬진 거야. 와, 우. 아, 이거 미디움 레어라 그러는 거야, 이거? 여러분, 이거 미디움 레어입니다. 육즙 빠진다, 육즙. 이렇게 썰으니까. 육즙 잘 가뒀습니다, 아주. 자, 스테이크 제가 어떻게 구웠나 한번 보세요. 네. 이 정도입니다, 여러분.
잘 구워졌죠? 진짜? 미디움 레어? 아. 잘 구워졌죠? 야채 즙도 이렇게 묻혀갖고 먹고, 야채를. 그치. 그냥 육즙이라고 하는데. 오신 분들은 오른쪽 아래 그 꿀단지 한번 눌러봐요. 그럼 꿀이 막 나오거든요. 오른쪽 아래 꿀단지 눌러봐요. 그럼 꿀이 막 나와요. 그리고 어떤 사람은 내 방에 우연찮게 한번 왔는데 너무 재미있었대. 근데 자연방송에서 잘 힐링하니까 너무 즐거웠었대요. 근데 다시 올라니까 올 수가 없었어. 즐겨찾기를 안 해가지고. 그죠? 꿀 나오죠? 응. 여러분들 즐겨찾기 얼른 해놓으세요. 나중에 취소하더라도 지금 즐겨찾기 얼른 해놓으라고요. 나중에 오고 싶어도 못 온다니까.